ជម្រាបសួរថ្ងៃនេះខ្ញុំធ្វើបទបង្ហាញអំពីរលាកលំពេងដែលបរង្គហៅបង្គរអាទិតអៃគីភ្លាមភ្លាមដំបូងឡើងមនុស្សយើងត្រូវស្គាល់អីទៅថាលំពេងលំពេងនៅក្នុងពោះយើងចំកន្លែងផ្សិតនៅក្រោមកាពះហើយវាមានមុខងារវាច្រើនសម្រាប់ជួយរំលាយអាហារនិងមួយទៀតគេហៅមុខងារអង់ដូក្រីនដែលយើងដឹងហើយតើឈឺលំពេងហ្នឹងយើងមានទឹកនោមផ្អែមអញ្ចឹងនៅពេលដែលអាហារដែលយើងញ៉ាំដូចជាបាយដូចជាអីទៅយើងត្រូវទពាអាយុពូប្រព័ន្ធរាយអាហារយើងដូចជាម៉ាស៊ីនតគ្នាកាលណាទពាអាយុនៅក្នុងទឹកមាត់យើងដឹងទឹកមាត់យើងមួយថ្ងៃមួយលីត្រកន្លះបើពេលវាបច្ចេកបើយើងកលុំកលុំលេបអត់មានទឹកមាត់អត់ល្អទេហើយយើងដឹងរសជាតិយើងទៅនៅក្នុងទឹកមាត់យើងមានជាតិមួយកិនជាតិបាយជាតិពោជាតិត្រាវជាតិដំបងហ្នឹងឲ្យតូចបន្តិចឲ្យតូចបន្តិចគេហៅអាមីឡាជដល់វាធ្លាក់ទៅវាចូលកាពះនៅក្នុងកាពះក៏មានអាមីឡាជបានវាទៅដល់ពោះវៀនជាពិសេសគេហៅថាឌីអូដេណមដែលលំពេងយើងមកភ្ជាប់កន្លែងហ្នឹងដែលមានពងវាពីរបង្ហូរទឹកវាមកគេហៅកាល់ណាល់បំពង់វាខ្សុំនិងសិនទេរីនីនៅពេលវាមកដល់ហ្នឹងវាចេញបំបែកជាតិដែលយើងញ៉ាំទាំងប្រមាណដូចជាជាតិខ្លាញ់ជាតិសាច់និងជាតិអាហារឲ្យទៅជាតិតូចបានយើងជ្រាបចូលពោះវៀនបានអាហារជាតិខ្លាញ់ដែលតូចគេហៅអាស៊ីតក្រាណែអ្នកណារៀនពេទ្យដឹងហើយគេហៅជាតិវាអាស៊ីតក្រាដែលទៅភ្ជាប់គ្នាតទៅទៀតហ្នឹងបានយើងភ័យថាណាឡើងទ្រីគ្លីសេរីនហ្នឹងគឺមកពីអាទិតក្រាភ្ជាប់មួយគ្លីសេរ៉ូលភ្ជាប់វា3វាទៅទ្រីគ្លីសេរីនកន្លែងហ្នឹងយើងត្រូវប្រយ័ត្នខ្លាញ់និងប្រេងខ្ញុំបានធ្វើឡាយហើយយើងត្រូវញ៉ាំប្រេងហើយប្រេងខុសគ្នាទៀតប្រេងដែលល្អគឺប្រេងអូលីវប្រេងសណ្ដែកណែប្រេងបានប៉ាវពីខ្ទិះដូងអញ្ចឹងវាបំបែកជាតិខ្លាញ់និងជាតិប្រេងទៅជាអាស៊ីតក្រាវាបំបែកអីទៀតវាបំបែកជាតិសាច់ដែលយើងញ៉ាំចង់សាច់មាន់សាច់គោសាច់ជ្រូកសាច់ខ្យងសាច់ត្រីដែលសំខាន់ចំពោះយើងនឹងគឺទៅជាគេហៅអាស៊ីតអាមីណេទូយដែលធ្វើជួយយើងទាំងអស់នៅក្នុងខ្លួនយើងតាំងពីដុសស្បែកតាំងពីអីដែលយើងយកទៅបកើតទៅជាដូចយើងឆ្នាំទិញកូឡាជែនឆ្នាំអីគឺថាវាទៅភ្ជាប់វិញហើយសំខាន់ណាស់ចំពោះយើងនឹងវាបំបែកជាតិស្ករដែលនៅសល់នឹងឲ្យទៅជាតិតូចព្រោះវាបែកព្រោះស្ករនៅជាប់គ្នាបើពាក្យប៉ែតគេថាប៉ូលីអូស៊ីតប៉ូលីអូស៊ីតនឹងគឺថាបំបែកបើទៅជាពីរពីរដែលយើងចំណាំថាចាក់ដិចស្រូហ្វ្រីតូស្អីនឹងវាជាប់គ្នាពីរដល់តូចបំផុតចូលទៅក្នុងឈាមយើងហៅ glucose ដែលយើងហៅខ្វះជាតិស្ករអញ្ចឹងបានតែជា
ต้นบ่มพอดในขนมดำใบจีบโจลยืนตามสระตัวปุเวียนคืออาซิดอะมิเนได้อังกฤษก็ฮะอะมิโนอาซิดกลูโคสก็ยังหาโดยคณีสกอร์กลูโคสโตสให้นั้นอาซิดอีละได้เวียแต่จบเป็นนั้นให้ได้เวียโฮฉลองแต่โจลปุเวียนหาจิตคลังเวียแต่เพียฉันไปตามต่อสายลำฟาติกหาไปโจลเต้าเวดบ้านไปโจลแต่น้องทล่ำตามต่อสายมวยทอมกับหาต่อสายปอกเอาแต่ขันทล่ำกับฉลองเมื่อนจังตัวในตีหลบบอจีดตักลุ่มแป้งกับหาถาตัวในตีไอโซครีนนั้นคือเมียนใบโดยเชียงบานจุ่มเรียบคือวิบบัยจิตก็บัมบายจิตคลานหนึ่งเพลงนั้นบัมบายจิตใส่ตัวในตีนั้นก็หาไอโซครินโดยสาวีมีบัมปงวิบบังโฮเตอร์โจลเตอร์ขนมปูเวียนตัวในตีมวยตีได้เยื่อดังกรุบเคลียนั้นคือวิบปัจจัยอังซิลินได้เยื่อดังหายคนคมิงได้เวียกการมาได้ซาจมือเจเนติกเสียแต่เวียอดเมียนให้กิจจังสิลินหล่อได้คมิงนั่งบนในสลบเกเมียนสลาเกเมียนระเบียบเกิงจำระเบียบยำระเบียบไอ้นั่งกับเมาเบียนยำสกอจุดเพียงกับบานเทลายหายคือสกอขอบทอมยำปลายเฉยในนั่งมวยเตี้ยในเปลได้ยืนควาจิตก็ตัวในตีบะลุมเปนังเวียนปัจจันจีดมวยเตี้ยแก่หาลุยกากงลุยกากงนั้นบังกาเต้าเอายงจันจีดก็เจียมเสเวียแต่โยอาสก็ได้ในสต็อกหนึ่งทล้ามังจังบานเนี่ยตรายดังท่ายังอักเนียตรายดังท่าตึงนมพานจมปูติปีคือดอยซาลุมเปงพ้องดอยซาทลามพ้องปูคลันวิจารุมทลามอเตอเวียวิตกบสต็อกจิตกอดบ้านนั้นวิอัดแต่โจ้ตะขนมสัตว์ดมหายดาววินไหลแต่ขนมเชียมจังบันจิตกอดจังตัวเนตีหลักลางเว้นตัวเนตีหรือบ่ลุมเป็นคือตัวนตีช่วยกันเจียดซัดเจียดคลานนั่งเจียดสก้อนั่งตัวนตีก็หาอองดอกรีนนั่งออกบอลนั่งเหมือนเหมือนปีมวยเอาจอกเจียดสก้อมวยไอ้ล้างเจียดสก้อจังหายเวียนเอาจ้ำกลายสัตย์ยืนหายบอบอนนาจังดังตะติงลุมเป็นชูลุมเป็นกูไอ้ชีจังนั่งก็ปันตายไปคละในสงครูบันตอนเมียนน่ะจึงโจลเมาคือเลี้ยลงไปถ้ายังในแปดคายยังในแปดสลอกในแปดทอมหรือตามคลินได้ยังตายแต่จูบคือโจลเมาบันตอนหัวเวียบจบจกน้องชายเจนจีปีเตี้ยจกละมอมมันนั่งจกหลังตัวส่งกลัวเหมือนต้นโดยพยายามเยี่ยมปิดดามส่งกลัวเหมือนต้นจกหลังนะจกตาตาก่อนจึงปีเก๋เก๋หาสกายหรือบอกกับเพลิงอะจงกับเพลิงก็หาดำใบยังหอมก่อนจังนึกบันอันชื่นติอวดอับเผาทั้งหมดได้เพียงนั่งในเย็บบรรทัดติดอัมพีโรคสิงห์สู้ท่าบรรดาลมาปีไอบรรดาลมาปีไว้บ้านเจียเยอะเงลี่ยลุ่มเป่งมันเจตาเลี่ยเตตีมวยเนี่ยนั่งเกะหาเงลี่ยลุ่มเป่งเกะหาบิลเย่มาปิมีนสเตียดมกัวเนื้อบมปงตึกประมาณ
chẳng dừng à đằng muốn đời xa dân thời cô mình ở lời phần màn thế dân nghe chưa ta bày khai và bối khai tới cái ơi dân hai tổ ôi cô dân ai đăng cho ra nè bố vị trí xa căn đại rì chùm ra hay bà bom bà ôn dân này xa ra mà đa dân này xa ra bù dân này xa ra bố chơi mà bênh màu chai chiêm mới từng đồn bà em vua chiêm mới cho hỏi cô ai đăng prostat phổ ai đăng sbôn ai đăng chưa bị sát khướng là không bố vậy chưa vị trí xa mùi bà chìa kỳ tìm mùi toàn thẩm máy hay là lấy ở thờ thái tế bảo phụ nữ ai tính đã nữ clinic ai tính đã nữ khai ai tính đã nữ sọc ai tính đã nữ bệnh không tự tâm dân biến thả vị ca hay lỡ miễn cơm hôn kỳ lũ ai chân nông chân nông có bọn tay toàn là dân chết mơ bố kê cô nắng kê hào bà xâm lên to mà vinh nè chẳng muốn là hai thông tìm mùi cứ đồng cũ đã việc bán nữ cả lại tức bằng hồ nắng cả cô lê đốt tức bằng hồ rồi bắt làm tức bằng mạng nắng chúng cá ai chạy đón miền prun tức lại nắng rồi cả hai prun khác hai bi lạc chú à prun chắc cơ dân à sẽ cả rí cả ai miền tức lại nắng mù là hai thông tí mùi mù là hai thông tí bí cứ nhằm sra chân an nhằm tha sra chân an nâng có ao liệt lùm bê nâng đề nhằm chân an mến tha dương nhằm sẽ được bèm bởi chú ấy mà cao ấy tình tôi nà bí lúc bài nâng ta xa cha sổ kê có ban để dây đôi ta dương đề mình mến nếch ban nà dương lên tầng tầng à sạch nóng chân rưu có lục nhằm chết xa ra nóng bị xa ra tìm bấy chết calcium chân nơi khăn nóng chìm đại biệt bà răng khá ipe calcium chân chân cao nè mùi tiết nè thoát nè lơ cà lô thoát thông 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 chân lơ nè thoát triglycerid lang chran thamada ve 1.8 jeung kiem ban thveu ampi chiet khlang hai khlang nei knong chiem jeung jeung mien meul cholesterol meul triglycerid kana lang dal 3 gram 4 gram jeung trou lep thnam na ke ha fibret rue ko jeung trou chuop ku pet men tha jeung chae trou teing khluon hai chang กัตตาแต่งอ่อนนังหายได้เอายืงเลี่ยลุมไปมวยเตี้ยกิจจบารมท่าจุนการยกเมาปิดจุบเรื่องหรือก็เมาปิดบุฟเฟ่กะเปียปรังกะเรปากุบชื่อบานในดาวโอ้ยเมาชงอันโฮเฮียมีนฟัดมีนไอ้ฉอนนะนายปุ๊ư hay thắc xe sẽ được cả đào giúp chọc uốn hơi ắt phao năng từ màu bẹt thông thông được bẹt khai được bẹt cả mai đã được dương bẹt thông thông này sau khi mai bẹm phục môi năng dương từ từ làm bấy miên vị thị chấn ru sinh nhà vía miên chọc búa miên uốn miền chọc khăn uốn chừng áo ắt phao mà bắt cái thời cô chăm bắt cái thời scanner chăm bắt tiết cái bùm chiêm chiết cân chiết khăn lang cái hà amila gì mi lang đó bay đong nè lipa นังเจริปานังก่อล้างใบดองอะมิลานังก่อล้างใบดองปีใบดองหายโปรตีอาได้กันเจริโปรตีนนังได้เทียมบานเจริจีบใส่ลิปาล้างใบดองจังนำมีโรคสัญญาณนังหายได้ยังเติมมาแปดวิชโลเอโกจ
จุนกาเกคืนดำคูจุนกาเกฮาวเซดอกิสวิเทอร์ลุยลุมแปงยังบัดดำฮาวเซดอกิสให้จุนกาคลังคลังทุ่งมนจังบ่าวสราลเตยืงตรึงแต่มาแปดให้ก่อตัวที่ยังนะก็กิดดะส่งให้กิดอัดเอาญามาหากิดดะส่งพอเขาตึกกับเปียตึกไอ้นั่งเชียนมาแก่หายืงถอยจะซีโรมจีดไปมจีดไอ้กับคริสตัลอิดโดยถ้าจีดจีนบัลจีดไอ้คริสตัลอิดได้จำบัดหรือก็โคโลอิดบาเมียนเกิดหาช็อกอิปโปโวลิมิกคือถ้าเมียนช็อกอะไรเปลือยได้ทุนเถอะในเปลือยทุนงอนึงอาชลับให้ได้บันสลับผู้อาตึกได้เวียกันเจียดสายนเวตาซีสัจจุมวิญให้เนี่ยจึงงื้อดอลยิงดำบัดยกดักจีดไอ้ตื้อปัญหาสาจุมวินนั่งชื่อจังบานจีดครูเปย์จึงงื้อตุ้ดตื้อบามีนบัดแพะจนวันคดีไอ้ปีจกคลังจังหายคืนจังโจลแต่เมื่อกี้เวียให้ได้เวสีอันนั่งอันเมนเธอไอ้ที่ก่อนขยบเยอะขยบเยอะกับเปย์ให้ขยบเขียมทลอบโจลแต่มือมันแพะขยมเปย์กลายเป็นฉนวนแปดยิงเสียตะคืนอย่างส่งได้ยิงโซตามมอนได้ตะคืนไปเปิดทำงานได้ผลเมียนไอ้ส่งให้ก่อนเด็กขยบเด็กขยบแบบนี้จึงได้จิตโจชนำจันพองคำผสมสรมพอไอ้มันจะงินสลับแบบเดียวรวยอ่ะจังใจจันเจ็บปีจึงงือเลียลุ่มเป็นทั้งงนนั้งเลียลุ่มเป็นสลับได้ยังอาตัยเปิดตัยมาไงปีไอ้เจ็บไปทั้งงนอาสลับได้เข้มใจไหมจังจึงนี้ก็จูบมวยมวยในขนมสุนครูบนต้นในไปได้จบปูได้ยิงจำบานเทลายหายอย่างปีจะหาจบปูไปริตนิดปะบ้าปะบ้าทุนครูไปสุนครูบนต้นนั่งเตาเอาทนายบำบัดการจบจับทว่ามันละโดยจำบานเธอจำเรียบหายทนายจบจับคลังจิตจิตหมอกฟินจิตจิตอับพินกันนะเมียนปะปอในเพลตึกประมาทเกมันเอาพระปันตาจำบ้านย้ายปูจกคลังไปนะเขียมบานเถอะให้บิดาเมียนปาลเยออมปาลเยเดอปาลเยตัวดำใบบุมบัดกาชื่อจำจำบ้านเตี้ยกิตรายประธานพระโดยเฉพาะพวกเศรษฐียะสอนพวกไอ้ได้ยังประจักษ์ทำสัตว์ทำไมนั้นประจำบ้านยังประจักษ์จึงนี้ยี่จึงมวยได้ลูกครูเป็ดจึงตูเตอให้ลูกครูเป็ดเบียกาได้ก็เกยจูบหายได้เพย์นั้นก็ยังกลมไอ้ทอดไปดำใบเวียดำไรนั้นเกมีนสกอร์โดยเขียนบานถวยหายกับสกอร์โดยรังส่งยังมีนตึกนมไปยังมีนเลือดเชียมไว้ยังกิบบกตะกิทาโอทูน่าสกอร์รังส่งนะปีกิฮับสกอร์หายบอดยังพิบาลจีหายจุนก้ากัดเตอร์เตอร์เวียเตอร์จีกิฮับเลียลุ่มเป็นรำไรปีนั้นจุนกาลเธอยืงปลาจีดเกี่ยหาท้าจีดจำรันปีหลุมเป่งได้มีลวดนาติพระเกี่ยปังเคยอาฟลาปังเคยไอชมุกิจระปัวยืงเธอเอาจุ่มนุ้ยเตอเอาหลุมเป่งยืงทุกกางเยาวี
กราบีนั้นมีแต่อาหารได้สบู่ไฟเบอร์ปลายเชื้อบะยืนตึกนมแปมกุญแจปลายเชื้อนับแปมสบู่ไฟเบอร์นั้นคือท่าบันไลในจิตเตศาสตราจารย์สกิกันยัยได้ในหมอยปีหอยไม้ปีเตียยืงหายนั้นเชี่ยบันไลระดับหายนั้นปลายเชื้อระดับมวยเตี้ยแกฮักออร์แกนิกนั่งก่อเกนิจิจารันได้ออร์แกนิกโดยขยมหนังลายมาดองเตี้ยในเปียแกฮักมิกรุบยศรบบปูเวียนได้ยืงมันกำบนอัดตอนยุลต้มจะดับชะนำนั่งเต้ได้ทำไมวิเชียสานิทำไมได้เมียนปีกะโหลในขนงปูเวียนทอมยังจีบใช้ปูเวียนทอมไอ้การมดยังดังถมตาเกี่ยหาตาฟลออังใจซินาดาราเลยเกี่ยหอเชนโนมเคินกี่ศักษาเต้าท่าโอ้สำคัญนะมีกรบจอดเขียมหนึ่งวิพีลางไว้บัดวิพีบักเขียมหนึ่งปีมีกรบจอดลางไว้ไงมดเขียมลายปันตาเหมือนบานฉบับจังลุมแปลงยืงสำคัญจับปัวยืงโดยเขียมบานจำรีพายยืงตรายท้ายดอยอาหารกุมยำสราจรันเปย์กุมยำไอมเปย์นาวตึกนมไอมหายอาหารได้หล่อได้เขียมมาซาจำรีบนั่นคืออาหารได้เมพเตียงทั่วจับบัดบังหายนี่คือสำคัญนะจำปัวเมพเตปีปลัวโดยขยมบานจำเรียบไงมันมหารีนั่งก็มาปีอ่ะฮ่ายมถวยลายฮะมาปีอ่ะฮ่าให้บ่สั้นจะยืงอ่ะฮ่าล้อสบู่ไตรมันเติมเมียนคลังชูกมันเติมอังเอาคลายเอาชูชูยิงท่าช่างงานนะช่างงานนะมันเติมเมียนใส่กูกระห้องปลายได้ล้อปลายสตรอโดยท่ามามาติดยังเธอติดเครื่องมาดองมีนตรอบมีนก๊าซนาวมีนตรสะมีนตะโยงจีมีนสันได้กูครุบตึงมีนขัดนามีนสเปย์เจียห้าหลอดเนี่ยในเขมงมันตอนดังเตะโดยยำการในอายุมาเผยสามยำโจจัดนะใส่ก่อนยำมาปุบปลัวยังจังช่างเงินปัญตาดาลายังเชียงเช็ดซับดึกยำยำเตะแต่ซาอาหากาหัดปรามเตียงตัวมาทั้งไงไอ้บานกะละเมางไอ้บานไอ้เจนเตะเกยไอ้บานกรุบกรอนกลมกึดจานกลมสระจานย่อเหืองอัดไปยาวยมอักเกิดตัวจะยังกรอย่างนะก็ยังอาในจิตเตะยังเหี่ยมใจในใจเป็นไรในจิตเตะได้ยังมีนดดับมาเกเรนั่งยังอาดำนี่ดำดูอะไรนั่งได้ซาโควิดยังเอาสักมีนั่นนั่งให้มีนกุนทงมวยสอดเตะจีกับฟอกอาจะจิ้วไอเตะยังมีนสไปยังมีนขัดนายังมีนสันได้ยังมีนกรุบจะโยงจีสัตว์ตลอดเท่าเท่ายังทำไมนะอ่าบอทลายทลายให้น้อมโจปิสรกเกนะคือจันบอยืนไตรสกยืนใส่กับเมียนได้ปัญหาขมายืนอะไรแต่ติงตาสลมงปิเกเท่าอ่ะน้องเวียเพราะมันโยมาดัดตะกองจันตือซาคืนใส่สวะสวะนั้นเอาเกเวเอาเมาบรรลัยเท่าเท่าก็ได้เกี่ยวกับออร์แกนิกนั่งยังยามมันนั่งบ้านยังมันเมียนเลี้ยลุ่มเปย์นั่งกันนาเลี้ยลุ่มเปย์ยังแต่ปิกาม่วยหรืออาชลัดจังการทุบบัดบังหางขยมทั้งไงนี่คือเนี่ยเย่อมปีกาเลี้ยลุ่มเปย์นั่งได้ปรังเกี่ยวกับปังเกรียติดไอกุยอังเลอักชูดปังเกรียติสติติทายติสจังจีจุ่มงือมวยยูยูจูบไออาจงน
ยังกุมย้ำใจเปยังย้ำใบเปย์ละฮายังละอดูชนะสกปรกยังละอให้กันนาสกปรกละอยังมีสัพเพมังกรเลยโดยขยมบานทวีไลน์นี่คือท่าจังบังฮานกรุบมาขนมครูนยังโดยสารในอเมริกยมตะเนจรันตาขนมมาเต็ดยมลายมวยปีกรุบจึงือกรุบจึงือตั้งปีคู่กบาลตั้งปีกระเปียตั้งปีปวียนตั้งปีสวดกรุบถึงอ่ะดำใบจูนบองโอนยังสดับหายกับไตเจียนเนี่ยตีมวยแกอบรมสกปรกขยมลายเฟซบุ๊กพองนั่งขยมมาดาลำเล็กขยมเจ็บไปโจลเตอร์ยูทูบกาลาขยมไลฟ์เฟซบุ๊กฮะขยมนั่งไปโจลเตอร์ยูทูบก่อนดาตกเจียนุสาวรีดาลปิลจัตเตอร์ยืนอัดบานไอแปดสับแปดเจียงไอเตอร์ยืนตะเนยยืนมือดายืนบานเพื่อให้บ้านสบายจะมวยเสนิสัตจะนอนกรอยเมียนแต่ปนังเต็กยมจังบ้านแต่อ้อยอ้อลูกสบายนังครูซาลูกจิตดอกเตะก็เตยปราบได้ยื่นจิตเนี่ยเจ้จีครูบังเรียนจีวิศวกรจิตเนี่ยเจ้ยื่นเนี่ยริชกายื่นมือเตยยื่นเยอะเตยปราบไม่ยื่นในเสปูยื่นแม่แม่แม่เตยเธอเจ้บ้านหูบ้านดูเธอเจ้ก็มาอีกคนเสยังกาลายระบอกยมนั้งเมียนตาปัญญาเตสมอกุณสมจุมเรียบเลีย